దేవునికి స్తోత్రం. హల్లెలూయా. క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా, విశ్వాసులారా, క్రీస్తు ప్రభు వారి యొక్క శుభకరమైన నామములో మీ అందరికీ కూడా అభివందనాలు తెలియజేస్తున్నాను. ఇదినాన దేవుని పరిశుద్ధ గ్రంథము నుంచి కొన్ని విషయాలు తెలుసుకుందాము. కీర్తనల గ్రంథము 73వ అధ్యాయము 8వ వచనములో రాయబడి ఉన్న మాట, ఎగతాళి చేయుచు గర్వముగా మాట్లాడుదురు అని వ్రాయబడి ఉన్నది. ప్రియ సహోదరి సహోదరులారా, ఈ దినాన చాలా మంది జనులు తమ జ్ఞానమును ఆధారము చేసుకుని దేవుని జ్ఞానమును ఎగతాళి చేస్తూ మేమే జ్ఞానులమని గర్వంగా మాట్లాడుచు వారి వారి యొక్క జీవితాలను గడుపుచున్నారు. ఈ విధానములో ఉన్నవారలారా, ఈ మాట వినండి. మీలో ఎవడైనను నేను జ్ఞానిని అని అనుకునేళ్ళ వాడు వెర్రివాడు, వాడి ఆలోచనలు వ్యర్థము అని ప్రభువు చెప్పుచున్నాడు. కొరింథీయులకు రాసిన మొదటి పుస్తకము 3వ అధ్యాయము 20 వచనాలు. ఈ జ్ఞానము భూ సంబంధమైనదై దెయ్యముల యొక్క జ్ఞానం వంటిది. ఇది మత్సరమును, వివాదమును, అల్లరిని, నీచ కార్యములను పుట్టించును. భవిష్యత్ వీరికి తెలియదు. అందుకే ఆయన అంటున్నాడు, రేపేమి సంభవించునో మీకు తెలియదు. మీ జీవం ఏపాటిది, కొంతసేపు కనబడి ఇంతలోనే మాయమయ్యే ఆవిరి వంటి వారు గనుక ప్రభు చిత్తానికి అప్పగించుకోవాలి. మన డంబముల యందు అతిశయపడకూడదు అని వాక్యము సెలవిచ్చుచున్నది. యాకోబు పత్రిక 4వ అధ్యాయము 14-16 వచనాలు. స్వచ్ఛమైన జ్ఞానమును దేవుణ్ణి అడిగితే ఆయన ఇస్తాడు. యాకోబు 1వ అధ్యాయము 5వ చరణము. కానీ కొంతమంది బుద్ధిహీనులు దేవుడు లేడని తమ హృదయములలో వారు అనుకొనుచు దేవుణ్ణి నిర్లక్ష్యము చేస్తూ దేవుణ్ణి అడగక, దేవుని సన్నిధికి చేరక, దేవుణ్ణి విశ్వసించక తమ బుద్ధిని ఆధారము చేసుకుని సమస్యల్లో పడి వేదన చెందుచున్నారు. పిల్లరా, దేవుడు లేకపోతే మనం లేము. ఈ సత్యాన్ని మనం గ్రహించాలి. ఈ సత్యమును గ్రహించకుండా మేమే దేవుళ్ళతో సమానులుగాని వారు ఎంచుకొనుచు గర్వంతో బ్రతుకుచున్నారు. పిల్లరా, సామెతల గ్రంథము 20వ అధ్యాయం 28వ వచనంలో రాయబడి ఉన్న మాట, నరుని ఆత్మ యెహోవా పెట్టిన దీపం అని రాయబడి ఉన్నది. దినాన మనిషి బ్రతుకుచున్నాడంటే కేవలం దేవుని కృప. అదే కీర్తనకారుడు అయిన దావీదు మహారాజు అంటున్నాడు 18వ అధ్యాయం 28వ వచనంలో, నా దీపము వెలిగించువాడు నీవే అంటున్నాడు. ఇది విశ్వసించువాడు ధన్యుడు. కొంతమంది దేవునికి తెలివి లేదని అనుకుంటున్నారు. వారు దీహీనులను రాయబడి ఉన్నది. కీర్తన గ్రంథం 73వ అధ్యాయము 11-12 చరణాలు. పిల్లరా, వీరి యొక్క జ్ఞానము దేవునికి బుద్ధి లేదని చెప్తాం. ఇది ఎంత వివేకం. సహోదరి సహోదరులారా, చిన్ని ఉదాహరణ మీకు తెలియచేస్తాను. ఇద్దరు వ్యక్తులు బాగా తిని మర్రి చెట్టు నీడలో పండుకుని విశ్రాంతి తీసుకుంటున్నారు. వారిలో ఒకడు బాగా ఆలోచించి మరొకడుతో ఇలా అంటున్నాడు, ఒరేయ్, అసలు దేవునికి తెలివి లేదురా. ఇంత పెద్ద మర్రి చెట్టుకు చిన్న కాయలు పెట్టాడు, సన్నగా ఉండే కొబ్బరి చెట్టుకు పెద్ద కాయలు పెట్టాడు, దేవునికి ఆలోచన లేదురా అన్నాడు. అతడు అన్న కొంతసేపటికి మర్రి పండు ఒకటి అతని ముక్కు మీద టపీమని పడింది. అబ్బా అని లేచి కూర్చున్నాడు. అప్పుడు రెండో వాడు, ఒరే తెలివైనోడా, దేవుడు ఈ చెట్టుకు కొబ్బరికాయలు లాంటి పెద్ద కాయ పెడితే ఈ పాటికి నీ ముక్కు స్థితికి ఉండేదిరా అన్నాడు. దేవుడు అనంత జ్ఞాని గనుక చల్లని నీడనిచ్చి ఈ మర్రి చెట్టు క్రింద మనుషులు చేద తీర్చుకుంటారని ఆయన ముందే ఎరిగి ఉన్నాడు గనుక ఈ చెట్టుకు చిన్న కాయలు పెట్టాడురా అన్నాడు. ఈ మాట విన్నా తెలివి ఎక్కువైన వాడు, అదే బుర్ర తక్కువ వాడు, నోరు ఎల్లబెట్టి తప్పు తెలుసుకుని దేవుని విలువ తెలుసుకున్నాడు. ప్రియులారా, ఇదినాన చాలా మంది మనుషులు కాల విలువ తెలుసుకుంటారు, డబ్బు విలువ తెలుసుకుంటారు, స్వేచ్ఛ విలువ తెలుసుకుంటారు, బంధాల విలువ తెలుసుకుంటారు, ప్రాణం విలువ తెలుసుకుంటారు. ఇన్ని తెలుసుకున్న మనిషి విలువను లేదా దేవుని గొప్పతనమును, దేవుని యొక్క గొప్ప మనసును మాత్రం తెలుసుకోకుండా ఈ భూమి మీద బ్రతుకుచున్నాడు. ప్రియ సహోదరి సహోదరులారా, దేవుడు ఏమి చేసినా మనుషుల క్షేమం కోసం చేస్తాడు. వివిధమైన తంత్రములను కల్పించుకుని మనిషి చెడిపోయి మరణాన్ని, వినాశనాన్ని తెచ్చుకుంటున్నాడు. ప్రియులారా, ఓడిపోతే గెలవడం నేర్చుకోవాలి, మోసపోతే జాగ్రత్తగా ఉండటం నేర్చుకోవాలి, చెడిపోతే ఎలా బాగుపడాలో నేర్చుకోవాలి. ఈ సత్యాన్ని నీవు గ్రహించాలి. ఇదినాన జరిగే పరిస్థితులు మనం ఎరిగి ఉన్నాం. పొరుగు దేశంపై ఉన్న ఈర్ష్యతో, ద్వేషముతో ఇదినాన మరణాన్ని తెచ్చుకున్నాడు, అవమానాన్ని తెచ్చుకున్నాడు, శాపాన్ని తెచ్చుకున్నాడు, శత్రుత్వాన్ని తెచ్చుకున్నాడు. ఎక్కడ చూసినా నెమ్మది లేదు. మనుషులు కల్పించుకున్న తంత్రాలు మనిషికి ఉరిగా మారినవి. సహోదరి సహోదరులారా, ఇకనైనా మీ గర్వాన్ని, మీ అజ్ఞానాన్ని, అంధత్వాన్ని విడిచి దేవుని చిత్తాన్ని ఎరిగి ఉన్నట్లు దేవునికి లోబడి సమస్తమునకు దేవుడు యెహోవా దేవుడని, సమస్తమును చేసినవాడు ఆయనేనని, సమస్తమును ఏలటానికి నిన్ను నన్ను ఉంచినవాడు ఆయనేనని ఎరిగి ఆయన చేతి కింద, బలీయమైన చేతి కింద దీన మనస్కులమై మనం సమర్పించుకోవడానికి సిద్ధపడి మన చెడుతనమును విడిచి యెహోవా యందు భయము భక్తి కలిగి దీర్ఘాయుష్యును కలిగి ఉండటానికి మనల్ని మనము సిద్ధపరచుకుందాము. ప్రభు మిమ్మలను
దీవించును గాక. ఆమేన్. ప్రార్థన చేస్తాను. ప్రేమ స్వరూపి, జీవము కలిగి ఉన్న మా దేవా, నీ పరిశుద్ధ పాదాలకు కొట్లాది స్తోత్రాలు. నీ జ్ఞానమును, నీ శక్తిని, నీ మహిమను మానవుల పట్ల నీవు కలిగి ఉన్న ఉన్నతమైన ఆలోచనలను మేము ఎరుగలేక భూ సంబంధమైన ఆలోచనలతో మాకు మేము నాశనాన్ని తెచ్చుకుని శాపానికి కారకులం అయిపోతున్నాము. క్షమించండి ప్రభువా. సత్యమును తెలుసుకుని సత్యవంతుడై ఉన్న నీ వైపుకు తిరిగి సత్యమైన రాజ్యములోనికి మేము చేరునట్లు ఈ భూమి మీద సత్యవంతులముగా బ్రతుకున్నట్లు మమ్మల్ని మీరు సిద్ధపరచండి. ఈ వర్తమానం విన్నవారిని ప్రభువా మీరు ఆకర్షించండి, దర్శించండి, గ్రహింపులోనికి తీసుకురండి, మేలు నొందటానికి సిద్ధపరచండి. యేసు నామములో ఈ ప్రార్థన అడుగుచున్నాను తండ్రి. ఆమేన్.